두 번째 이슈는 곧 100만입니다. 네. 윤석열 대통령 탄핵소추안을 즉각 발의해야 한다는 국회 국민청원에 동의한 수가 오늘 오후 6시 기준 93만 명이 넘었습니다. 대기 인원이 많아서 접속 지연이 계속되는 걸 보니 내일이면 100만 명을 넘을 것 같은데요. 네. 오늘 대통령실도 처음으로 탄핵 청원에 대한 입장을 내놨습니다. 명백한 위법이 없다면 탄핵은 불가능하다는 건데요. 정치적으로 탄핵을 계속 언급하면서 국정을 잘 진행할 수 없는 상황이 됐다며 야당에 탓을 돌렸습니다. 네. 그런데 이 청원에 100만 명 넘게 참여한다고 해서 이게 실제 탄핵 절차가 시작되는 건 아닌 거잖아요. 탄핵 절차가 실제로 진행이 된다기보다는요, 상징적인 의미가 큽니다. 네. 국회 청원은 5만 명을 넘기면 관련 상임위에서 정식으로 다루게 되기 때문에 법사위에서 탄핵안을 다룰 요건은 이미 갖췄습니다. 다만 민주당 지도부도 역풍을 우려해서 적극적으로 나서진 않는 모양새입니다. 네. 그럼에도 민주당에서 이 국민청원 자주 언급은 하고 있죠. 김용민 원내정책수석은 박근혜 때보다 17배 이상 민심이 폭발하고 있다고 주장했습니다. 박근혜 전 대통령 탄핵 당시 촛불 집회 초기 참여자가 5만 명 정도였던 것과 비교를 한 건데요. 이 청원에 대한 여야의 전망과 평가도 갈렸습니다. 네. 제 예언을 한다면 200만은 훨씬 넘어서 300만까지 가지 않을까 그런 생각이 듭니다. 지금은 더우니까 탄핵 촛불을 드는 대신 탄핵 청원 서명으로 형태가 옮겨갔다. 순수하게 타오른 불꽃인지 아니면 정말 장작불로 누가 떼고 있는 건지 뭐 이런 의혹도 있는 것도 사실입니다. JTBC 뉴스를 시청해 주신 여러분 고맙습니다. 저희는 저녁 6시 50분 뉴스룸에서 뵙겠습니다.